హాయ్ ఎవ్రీవన్, వెల్కమ్ టు దీపూస్ కిచెన్ అండ్ బ్యూటీ. ఇవాళ మన రెసిపీ ఈ సీజన్లో చాలా కామన్గా వస్తున్న జలుబు మరియు కఠినమైన దగ్గు నుంచి ఇమ్మీడియట్గా రిలీఫ్ కలిగించే ఒక మంచి కషాయం రెసిపీ. తప్పకుండా ట్రై చేయండి. దీనికోసం ముందుగా ఒక బౌల్లోకి 5 కప్పుల వరకు వాటర్ని తీసుకుంటున్నాను. వాటర్ని పూర్తిగా బాయిలింగ్ స్టేజ్లోకి తీసుకొని అయితే రావాలి. ఇందులో ఇప్పుడు 3 తమలపాకుల్ని వేసేసుకుంటున్నాను. నల్లాకులైనా తెల్లాకులైనా ఏవైనా వేసుకోవచ్చు. తమలపాకులు యాంటీ అలర్జిక్ ప్రాపర్టీస్ కలిగి ఉండడం వలన చాలా ఎక్కువగా ఈ కఫ్ని తగ్గించడంలోనూ ఆస్తమాన్ని తగ్గించడంలోనూ ఉపయోగిస్తారు. సో ఈ తమలపాకుల్ని ఇలా చిన్న ముక్కలుగా కట్ చేసేసుకొని యాడ్ చేసేసుకోవాలి. ఇప్పుడు ఓ పిడికెడన్ని తులసాకుల్ని వేసేసుకోవాలి. తులసాకులు అనేవి చాలా ఈజీగా కోల్డ్ని తగ్గించి ఇమ్యూనిటీని పెంచడంలో హెల్ప్ చేస్తాయి. అలాగే ఒక పిడికెడన్ని పుదీనా ఆకుల్ని కూడా వేసుకోవాలి. జలుబు వలన ముక్కు బ్లాక్ అవుతుంది కదా, సో అది రిలీవ్ అవ్వడానికి పుదీనా హెల్ప్ చేస్తుంది. అలాగే ఒక 5 నుంచి 6 వరకు వామాకుల్ని తీసుకోవాలి. అజ్వైన్ లీవ్స్, కర్పూరవల్లి అని కూడా అంటారు. ఇవి ఛాతీలో పేరుకుపోయిన కఫాన్ని తగ్గించి బ్రీదింగ్ అనేది ఈజీగా అవ్వడానికి ఉపయోగపడతాయి. కోల్డ్ నుంచి కఫ్ నుంచి చాలా త్వరగా రిలాక్సేషన్ వస్తుంది. అలాగే 1 టీ స్పూన్ వరకు పసుపుని యాడ్ చేసుకోవాలి. పసుపు మనకి పొడి దగ్గును తగ్గించడంలో చాలా హెల్ప్ చేస్తుంది. ఇప్పుడు వీటన్నిటిని కలిపి ఉడికించేసుకోవాలి. ఇవి ఉడికే లోపల మనము 1 టీ స్పూన్ అంతా మిరియాలను తీసుకొని క్రష్ చేసుకొని తీసుకోవాలి. సో ఇలా క్రష్ చేసిన మిరియాలని ఉడుకుతున్న ఈ వాటర్లోకి యాడ్ చేసేసుకొని మరో 5 నిమిషాల పాటు పూర్తిగా ఉడికించేసుకోవాలి. చూసారు కదా, ఇలాగ 5 నిమిషాల పాటు మరిగించేసి తర్వాత స్విచ్ ఆఫ్ చేసేసుకొని మూత పెట్టి మనము తాగేటంత వేడి వచ్చేంత వరకు ఉంచేసుకోవాలి. ఇది మనకి పేరుకుపోయిన కఫాన్ని తగ్గించి చాలా ఈజీగా కోల్డ్ నుంచి కఫ్ నుంచి రిలాక్సేషన్ కలిగించేస్తుంది. ఒక్క గ్లాస్తోనే మీకు చాలా తేడా అనిపిస్తుంది. సో వేడిగా కావాలనుకుంటే వేడిగా, లేదంటే కాస్త గోరువెచ్చగా అయినా కూడా ఈ డ్రింక్ని మనము తీసేసుకోవచ్చు. చూస్తున్నారు కదా, ఇలా రోజులో 5-6 సార్లు తీసుకుంటే మనకి కోల్డ్ అండ్ కఫ్ నుంచి చాలా త్వరగానే రిలీఫ్ దొరుకుతుంది. సో ట్రై చేసి హెల్ప్ఫుల్ అనిపిస్తే ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఒక లైక్ తప్పకుండా ఇవ్వండి. థ్యాంక్ యూ.